މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. މަޖިލިސް ބަހުސް 2014. މާފަންނު މެދު ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު، މީމް ވިލާ ދަށުގެ، އަދި ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު، މީމް ޕޮމްޕިޔާ. މި ބަހުސް ހުށަހަޅައިދޭނީ މުޙައްމަދު އަފްޒަލް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް ޓީވީއެމުން ބައްލަވާ އަދި ދިވެހިރާއްޖޭގެ އަޑުން އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ބަހުސަށް މަރުޙަބާ. އާދެ، މިގަޑީގަ އަޅުން މިއަދު ބައްދަލުކޮށްލީ މާފަންނު މެދު ދާއިރާގެ ބަހުސް. މި ދާއިރާގަ ވާދަކުރައްވާ ދެ ކެންޑިޑޭޓުން ވެސް އަޅުމެންނާއެކު މި ބަހުސްގަ ބައިވެރިވެވަޑައިގަންނަވާ. އެމްބީސީން މަޖިލިސް ބަހުސްގެ ނަމުގަ ބަހުސެއް ގެނެސްދިނުމުގެ މައިގަނޑު މަޤްޞަދަކީ، މި ކެންޑިޑޭޓުންނަކީ ރައްޔިތުންގެ މަންދޫބުން ވެވަޑައިގަންނަވާ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ކަމަށްވުމުން، މި ބޭފުޅުން ތަޢާރަފް ކޮށްދިނުމަށާ އަދި ހަމައެހެންމެ މި ބޭފުޅުންގެ ތަޞައްވުރުތައް އެންމެހާ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދިނުން. ބަހުސާގެން ކުރިއަށް ދިއުމުގެ ކުރިން އަޅުން ބަހުސް ރޭވިފަ ވާގޮތް ދަންނަވާލާނަން. ބަހުސް ކުރިއަށް ދާނީ ދެ ބުރަކަށް. ކޮންމެ ބުރެއްގެ ވެސް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ކުރެވިގެން ދާނީ ތިން ސުވާލު. މި ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވުމަށް ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓްގެ ވަގުތުކޮޅެއް. ތަޢާރަފް ވެލުމަށްޓަކާ ފެއްޓުމުގެ ގޮތުން 1 މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. އަދި އެހެންމެ ބަހުސް ނިންމާލުމުގެ ކުރިން ނިންމާލުމުގެ އެއްޗެއް ވިދާޅުވުމަށްޓަކާ ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް ދޮޅު މިނެޓްގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާގެން ކުރިމަތީގަ މިހިރަ ޓީވީ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން އެކަން ރަތްކުލައިން ފާހަގަކުރެވިގެން ދާނެ. އަދި ހަމަ އެހެންމެ ވަގުތު ހަމަވުމުން މައިކްގެ އަޑު ކަނޑާލެވޭނެ ވާހަކަ ވެސް ދަންނަވަން. މިގޮތުން މާފަންނު މެދު ދާއިރާގެ ބަހުސް ފެއްޓުމުގެ ގޮތުން ތަޢާރަފްވުމުގެ ފުރުޞަތު، ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. އައްސަލާމު ޢަލައިކުމް. ޙަމްދާ ޝުކުރު ހުރީ ކީރިތިވަންތަ ﷲގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަޅުގަނޑަކީ އެއީ އަންހެން ދަރިއެއް، މަންމައެއް އަދި އަނބެއް. އަޅުގަނޑުގެ ވާޖިބަކަށް ވެފަ އޮތީ މީގެ ކުރީގަ އަޅުގަނޑުގެ އާއިލާއަށް ހިދްމަތްކުރުން، އަޅުގަނޑު އާއިލާ ހިދްމަތްކުރުން، އަޅުގަނޑުގެ ދަރިން މިހާރު ﷲ އިރާދަކުރެއްވިޔާ ވަރަށް ފުރިހަމަޔަށް ތަޢުލީމާ، އަޚްލާގާ ހުރިހާ އެއްޗެއް އުނގަންނާދީ ނިމިފަ. މިހާރު އަޅުގަނޑު މި ނުކުންނަނީ އެއީ ރައްޔިތުންނަށް ހިދްމަތްކުރަން. އަޅުގަނޑަށް އެބޭފުޅުން ފުރުޞަތު ދެއްވައިފިއްޔާ އެކަން އަޅުގަނޑަށް ކުރެވުނު އެންމެ ފުރިހަމައެއް ކުރާނަން. އަޅުގަނޑުގެ ބައްޕަޔަކީ ޢަބްދުﷲ ރަޝީދު، މާފަންނު ވިލާދަށުގެ އެގެޔަކަށް ފަޚުރުވެރިވާ، އެގެޔަކުން ފުރަތަމަ ފާޚާނާ ހޮޅި އޭރުގަ ކިޔާ ގޮތަށް ވެއްޖިޔާ ނުކިން ގެ އެގޭގެ އެ ފާޚާނާ ހޮޅިއެއް ތަންގަނޑުގެ މާފަންނުގެ ހުރިހާ އެންމެންގެ ހޮޅިތައް ގުޅާލެވުނު ގެ. އަޅުގަނޑުގެ މަންމަޔަކީ ވަރަށް މާތް ބޭފުޅެއް. އަޅުގަނޑު މަންމަޔަކީ އަފީފް. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ދިވެހިރާއްޖެ ޑިމޮކްރަސީ ގެނެސްދިން އެންމެ ބޮޑު ޑިމޮކްރެޓިކް ޕާޓީ އެމްޑީޕީއަށް ނިސްބަތްވާ މެމްބަރެއް. އަޅުގަނޑު ކުރިމަތިލާ މިއުޅެނީ މާފަންނު ދެކުނު ދާއިރާ، ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އާދެ، އަޅުގަނޑު ރައްޔިތުން މަޖިލީހުގެ އިޤްތިޞާދީ ކޮމިޓީއާ އަދި އެހެނިހެން ކޮމިޓީގަ ވަރަށް ގިނަ ގުނަ ތަޖުރިބާ ހޯދާ އަދި ދިވެހިރާއްޖެ ޑިމޮކްރަސީ ގެނެސްދިން އަދި ދޮށީ އުމުރުގެ މީހުނަށް އިނާޔަތްތައް ދިން އަދި ކިޔަވާ ކުދިންނަށް ފޮތް ލިސްޓް ހޯދަދިން އަދި 21 އަހަރާ 18 އަހަރުގެ ކުދިންނަށް ވޯޓްލުމުގެ ހައްގު ހޯދަދިން އެމްޑީޕީގެ ކެންޑިޑޭޓެއް ގޮތުގަ މި ކުރިމަތިލަނީ އެ ޕާޓީއަށް ލިބިފައިވާ ތަޖުރިބާޔާ އަޅުގަނޑު އެ 2005 ވަނަ އަހަރު އެމްޑީޕީ ރަޖިސްޓްރީ ކޮށް ވުޖޫދަށް އައި ހިސާބުން އަޅުގަނޑަށް ޑިމޮކްރެޓިކް އުސޫލުން ލިބިފައިވާ ތަޖުރިބާޔާ އެކީ ރައްޔިތުންނަށް ފައިދާ ހޯދާ ދިނުމަށްޓަކާ އަދި މާފަންނު ދެކުނު ދާއިރާގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމާ އަސާސީ ހައްގުތައް ހޯދާ ދިނުމަށްޓަކާ އެ ލިބިފައިވާ ތަޖުރިބާއެއް. އާދެ، މާފަންނު ދެކުނު ދާއިރާއަކީ މިކަމުގަ އިސްނެގި އެންމެ އިސް ފަރާތް. އާދެ، ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު. ފުރަތަމަ ފުރުޞަތު ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދަށް. ސުވާލަކީ، ތިޔަ ދާއިރާއެއް ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓް ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، އަޅުގަނޑަކީ ރައްޔިތުން މަޖިލީހުގަ މިހާރުވެސް މަސައްކަތް ކުރަމުންދާ މެމްބަރެއް. އާދެ، މާފު ކުރައްވާތި، މާފަންނު ދެކުނު ދާއިރާ. އާދެ، ރައްޔިތުން މަޖިލީހުގަ ފާއިތުވީ ތާނގަ އެންމެ ގިނަ ބިލްތައް ދިރާސާ ކުރި ކޮމިޓީގަ އަޅުގަނޑު ހިމެނުނީ. މާފަންނު މެދު ދާއިރާއިން އަޅުގަނޑު މި ކުރިމަތިލާން މިއުޅެނީ ރައްޔިތުން މަޖިލީހުގަ އެމްޑީޕީއަކީ ލެޖިސްލޭޓިވް ވަކި އެޖެންޑާއެއްގެ ތެރޭގަ ވާ ޕާޓީއަކަށް ވެފަ، ހާވިޔާވެގެން ވަކި ގޮތްތަކެއް، ވަކި އުސޫލުތަކެއް ކަނޑައަޅާފައިވާ ޕާޓީއަކަށް ނުވެ، އެ އެޖެންޑާގަ އަދި އެ މެނިފެސްޓޯގަ ވާ ކަންތައްތައް ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑަށް ލިބިފައިވާ ތަޖުރިބާޔާ އަދި ފާއިތުވި ތާނގަ އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ އައިޕީޔޫ، އިންޓަރނޭޝަނަލް އިންޓަ ޕާލަމެންޓްރީ ޔޫނިއަންއާ އަދި އެކި އެކި ޖަމްޢިއްޔާތަކުގަ ބައިވެރިވެ އެ ލިބުނު ތަޖުރިބާޔާ އެކީ މާފަންނު މެދު ދާއިރާގެ ރައްޔިތުންނަށް ހިދުމަތް ކުރުމަށްޓަކާ އަޅުގަނޑަށް ލިބިފައިވާ ތަޖުރިބާގެ ބޭނުންކޮށް، އަޅުގަނޑު މި އިންތިހާބުގަ ތިލަފަތަށް ރައްޔިތުން، މާފަންނު މެދު ދާއިރާގެ ރައްޔިތުން ވޯޓު ދޭން ޖެހޭ، އަދި ވޯޓު ދޭނެ ސަބަބު ތެރޭގަ ވަރަށް ގިނަ މި ސަބަބުތައް ހިމެނޭ. އޭގެ ތެރޭ ދޮށީ އުމުރުގެ އިނާޔަތްތައް. އާދެ، ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. އަޅުގަނޑަކީ އިޖްތިމާޢީ ހިދުމަތް ކުރުމުގަ މިއަދާ ހިސާބަށް ޝާމިލްވެގެން ހުރި މީހެއް. އަޅުގަނޑަށް ގޭގެއަށް ވަދެ ބަލާލީމަ އެބަ އެނގޭ މާފަންނު މެދު ދާއިރާގެ ބޯހިޔާވަހިކަން ހުރީ ކިހާވަރަކަށްތޯ، މާފަންނު މެދު ދާއިރާގެ ދިރިއުޅޭ މީހުންގެ ގަންނަ ޒުވާނުންގެ ވަޒީފާގެ ހާލަތު އޮތީ ކިހާވަރަކަށްތޯ. ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު އެ ދާއިރާއަށް ތިޔަބޭފުޅުން ހޮއްވަވާ ދެއްވި ކަމަށް ވަނީ ވެއްޖިއްޔާ، އަޅުގަނޑުގެ 24 ގަޑިއިރުގެ އިރާދަކުރެއްވިޔާ މަސައްކަތަކަށް ވާނީ އެބޭފުޅުންނަށް ރަނގަޅު ގޮތްތަކާ، އެބޭފުޅުންނަށް ރަނގަޅު ކަންތައްތައް ފަހިކޮށްދިނުން. މާފަންނު މެދު ދާއިރާޔަކީ މިހާރު އެ މާލޭގަ ވެސް އެންމެ ނިކަމެތި ހާލުގަ ދިރިއުޅޭ މީހުން. އެއްފަހަރު ކެއްޔާ ގިނަ ބޭފުޅުން އަނެއްފަހަރު ނުކާ ތިބޭނީ. އެތިމާލަށް އެތަންތަނަށް ވަދެ އުޅޭ މީހުންނަށް އެނގޭނީ. އަޅުގަނޑަކީ ވަރަށް ގިނަ ގޭގެއަށް ވަދެ އުޅޭ މީހެއް. އެކަން އަޅުގަނޑުގެ ދާއިރާގެ މީހުންނަށް އެނގިވަޑައިގަންނަވާނެ. ވީމާ އަޅުގަނޑަށް އެބޭފުޅުން މި ފުރުސަތު ދެއްވާނެ. އަޅުގަނޑު މި ފުރުސަތުގަ އެބޭފުޅުންނާ އެއްކޮށް މަސައްކަތްކޮށް، އެބޭފުޅުން މާފަންނު މެދު ދާއިރާޔަކީ ނަމޫނާ ދާއިރާޔަކަށް ﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 5 އަހަރު ދޭތެރޭގަ ސަރުކާރުގެ ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދަށް. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ހިޔާލާ ފިކުރު ހޯދުމަށް ވިސްނަވާ ގޮތަކީ ކޮބައިތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުގަނޑުގެ ދާއިރާއަކީ އަޅުގަނޑު އަބަދު ހިނގާ ބިނގާވެ ހިސާބުގަ ގޭގޭ މީހުންގެ ފިކުރާ ޚިޔާލު ހޯދާ ދިމާލެއް. އޭގެ އިތުރަށް އަޅުގަނޑު މަހަކު އެއްފަހަރު އަޅުގަނޑު ހަމަ ދައުވަތު ދީގެން އެ ހުރިހާ ބޭފުޅުންނާ ﷲ އިރާދަކުރެއްވިޔާ ބައްދަލު ކުރާނަން. އެނޫން އިރެއްގަ ވެސް އަޅުގަނޑަކީ، އަޅުގަނޑުގެ ޝިޢާރަކީ ވެސް ފެންނާނެ ގުޅޭނެ. އޭގެ ބޭނުން ހިފައިގެން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ހުންނާނެ އަބަދުވެސް އެމީހުންގެ ފިކުރާ ޚިޔާލު މަޖިލީހަށް ގެންގޮސް އެބޭފުޅުންނަށާ ރައްޔިތުންނަށާ ގައުމަށް އެންމެ ފުރިހަމަ ކަން ގެނެސްދޭ ގާނޫނުތަކެއް ހަދައިގެން އެ ރައްޔިތުންގެ ހައްގުގަ ހިދުމަތް ކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. އާދެ، އެމްޑީޕީއަކީ ސީރިއަސް ޕޮލިޓިކަލް ޕާޓީއެއް. އެމްޑީޕީއަކީ އެ ދާއިރާއެއްގަ މުޅި ރާއްޖެ ނިސްބަތްވާ ހުރިހާ ސަރަހައްދެއްގަ ވެސް ދޮރުން ދޮރުން ހިނގާ، އަދި އެ އެމްޑީޕީއަށް ނިސްބަތްވާ އަދި ޑޯ ޓު ޑޯ އެޖެންޓުންނާ، ހައުސް އެޖެންޓުންނާ މިހެން ގޮސް ވޮލަންޓިއަރ ކޮށްގެން ވަރަށް ގިނަ ފަރާތްތައް ގޭގެ ޒިޔާރަތްކޮށް، އެ ރައްޔިތުންގެ ޝުޢޫރާ ހިޔާލު ހޯދާ، އޭގެ މައްޗަށް އެ ކުރިން ވެސް މެނިފެސްޓޯއެއް އެކުލަވާލެވިގެން ވަކި ލެޖިސްލޭޓިވް އެޖެންޑާއެއްގެ ތެރޭގަ މަސައްކަތް ކުރަމުންދާ ޕާޓީއެއް. އެހެންވެ، އެމްޑީޕީ ވަރަށް ރަނގަޅަށް ދަންނާނެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަކީ ކޮބާކަން، އެއީ އަސާސީ ހައްގެއްކަން، އެމީހުންނަށް އެ ހައްގު ލިބިދޭންޖެހޭކަން، އަދި ތައުލީމާ ސިއްހަތު އެމީހުންނަށް ލިބިދޭންޖެހޭކަން، އަދި މިއާ އެއްކޮށް އެއިޑްސް ވައިރަސް އަޅަން ނުޖެހޭކަން، ހޮސްޕިޓަލްތައް ރަނގަޅު ކުރަން ޖެހޭކަން، މިއީ ވަރަށް ރަނގަޅަށް ދަންނާނެ ކަމެއް. ހާއްސަކޮށް މާފަންނު މެދުދާއިރާއަކީ ވަރަށް ނިކަމެތި ބޯހިޔާވަހިކަން ނެތި ދިރިއުޅޭ ރައްޔިތުންތަކެއް. އެހެންވީމަ، މީ އެމްޑީޕީއަށް ތިލަފަތަށް ވޯޓް ދޭން ޖެހޭ ސަބަބަކީ. އާދެ، ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މި ބުރުގެ ފަހު ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދަށް. އިންތިހާބުވެވަޑައިގެންފިނަމަ، ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ގާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރުއަޅުއްވާނީ، ނުވަތަ ކޮން ގާނޫނުތަކެއްތޯ އިސްލާހު ކުރައްވަން ބޭނުންފުޅުވަނީ؟ އަދި އެ ގާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިސްލާހުތަކުން ރައްޔިތުންނަށް، ހާއްސަކޮށް ތިޔަ ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ފައިދާއަކީ ކޮބައިތޯ؟ އާދެ، އަޅުން ކުރިންވެސް ދަންނަވައިފި، އެމްޑީޕީއަކީ ސީރިއަސް ޕޮލިޓިކަލް ޕާޓީއެކޭ، ސިޔާސީ ޕާޓީއެކޭ، ޑިމޮކްރެޓިކް ޕާޓީއެކޭ. އެމްޑީޕީ ވަކި އެޖެންޑާއަކާ އެއްކޮށް ފުރަތަމަ ވުޖޫދަށް އައިވެސް، ޕާޓީގެ އަސާސީ ގަވާއިދާ އަދި ޕާޓީގެ ގޮތްތަކަކީ ހަމަ އިރުއިރުކޮޅުން ނުކުމެ މަގުމައްޗަށް ގަސްތަކާ އެއްޗެހި އުފުރާ ބަނޑޭރިގެއަށް ގާއުކާ މިހެން ހަދާ ބައިގަނޑެއް ނޫން. އެމްޑީޕީއަކީ ސީރިއަސް ޕޮލިޓިކަލް ޕާޓީ، ސީރިއަސް އެޖެންޑާގެ ތެރޭގަ. އެހެންވީމަ، އެމްޑީޕީގެ ރައްޔިތުން މަޖިލީހުގަ މިހާރުވެސް ދިރާސާ ކުރަމުންދާ ބިލްތަކާ، އެ ހުރިހާ ބިލްތަކެއް ފާސްވުމުން ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިބޭނެ. އަދި އޭގެ އިތުރުން ރައްޔިތުން ބިންވެރިކުރުމާ، ރައްޔިތުންނަކީ އެ ކަރާމާތްތެރި ބައެއްކަމާ، އެމީހުންގެ އަސާސީ ހައްގުތައް ހޯދަދޭން ހުރި ހުރިހާ ބިލްތަކެއް އެބަހުރި. އެހެންވީމަ، އެ ބިލްތައް ފާސް ކުރުމުން ޝަރުއީ ކޯޓްތަކާ މިހާރު އެ ލިބެމުންދާ މި އަނިޔާތަކާ ހޮސްޕިޓަލްތަކުންނާ މި ހުރިހާ ތަންތަނުން ހިދުމަތްތައް މެދުކެނޑިގެން ދާ ސަބަބު، އެ ސަބަބުތައް ހޯދާ އޭގެ މައްޗަށް ގާނޫނުތައް ހެދުމުން މިހާރުވެސް ދަނީ. އެހެންވީމަ، އެމްޑީޕީގެ ކުރިއަށް އޮތް ތާނގާ ވެސް ރައްޔިތުން މަޖިލީހަށް މިހާރު ހުށަހެޅިފަ ބިލްތައް ނިމުމުން އެކަން ހަމަޖެހޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. ތެދުފުޅެއް، ރައްޔިތުން މަޖިލީހުގަ ވަރަށް ރަނގަޅު ބިލްތަކެއް އެބަހުރި. އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއްވެގެން ކަމެއް ފާސް ނުކުރެވިގެން އެއުޅެނީ. ރައްޔިތުން މަޖިލީހުގަ މިހާރު އޮތީ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ އަޚްގެ އަޣްލަބިއްޔަތު އޮތް މަޖިލީހެއް. އެއީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަށް އެއްގޮތަކަށް ނޭނގެން މިއުޅެނީ. އެއީ ކޮންމެ ދުވަހަކު އެތަނަށް ގޮއްސަ ހަނގުރާމަކޮށްފަ ނުކުންނާކަށް ރައްޔިތުން މަޖިލީހަކީ މިހާރު މީހުން ބަލާ ހިތްވާ ތަނެއް ނޫންކަން ހުރިހާ ބޭފުޅުން ހެކިވާނެ. ސިޓިން ރޫމްތަކުގަ ތިބެން ކުޑަކުއްޖަކާ އެއްކޮން ޓީވީއެއް ހުޅުވާލާކަށް ނުކެރޭނެ. އަޅުގަނޑުމެންނަކީ ރައްޔިތުން މަޖިލީހަށް އަޅުގަނޑުމެން ރައްޔިތުން ހޮވަނީކީ މޭޒުމައްޗަށް އަރާ ނޫނިއްޔާ އެހެންވެސް ގޮތްގޮތަކުން މަސައްކަތްކޮށްފަ ބޮޑު މުސާރަ ނަގަން ގެޔަށްދާކަށް ނޫން. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުން މަޖިލީހުގަ ހަދާ ބިލްތައް ވާނީ ރައްޔިތުންނަށް ފައިދާހުރި ބިލްތަކަކަށް، ލާމަރުކަޒީ އުސޫލު ދަށުން ހަދާ ބިލްތައް ޖެހޭނެ ރައްޔިތުންނަށް ސިޓީ ކައުންސިލްތަކުން ޚިދުމަތް ލިބޭނެ އެއްޗިއްސަށްވާން، ޒުވާނުންނަށް ވަޒީފާގެ ޝުކުރިއްޔާ. އަދި މިހިސާބުން މި ބަހުސްގެ ފުރަތަމަ ބުރު ނިމިގެން މިއައީ. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް ބަހުސް 2014. އިޤްތިޞާދީ ހަމަތަކާ ދިވެހިރާއްޖޭގެ ތަރައްޤީއަށް ކުރިމަތިވާ ގޮންޖެހުންތައް. ވަކި ފަރުދުންގެ އާއްމު ދިރިއުޅުމަށް ބަލާއިރު ވެސް އެބަ ފެނޭ މި އަނެއް ޑޮލަރު، މިސާލަކަށް ޑޮލަރުގެ އަގަށް މިއަންނަ ބަދަލުގެ ސަބަބުން އާއްމު ދިރިއުޅުމުގެ މި އަނެއް އަގު ބޮޑުވެގެން ދާތަން. އިޤްތިޞާދީ މާހިރުންގެ ލަފާ. އިތުރަށް ޚަރަދު ކުރަން ވެއްޖެ ކޮންމެސް ރައްޓެއްސެއް ގޮތުން ތިމާގެ މީހެއް ގޮތުން ހޯދާނެ. އެ ފައިސާ އަނބުރާ އެ މީހަކަށް ދިނުމަކީ އަޅުގަނޑުގެ އަމިއްލަ ޒިންމާއެއް. ދެން އޭނާ އަޅުގަނޑު ފުދޭވަރެއްގެ ބޮޑެތި ޖަދަލުތަކާ ދިމާވި. އެހެންނަމަވެސް ވަރަށް ކެތްތެރިކަމާއެކު އެ ޖަދަލުތަކުން އަރައިގަތުމަށް މަސައްކަތްކޮށް، އިރާދަކުރެއްވީތީ އެ ޖަދަލުތަކުން އަރައިގަނެވުނު. ފަންވަރު، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭ 10 ޖަހާއިރު ހަމައެކަނި ޓީވީއެމުން. މަޖިލިސް ބަހުސް 2014. މާފަންނު މެދު ދާއިރާގެ ބަހުސް ބައްލަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ. އަޅުމެން ދެވަނަ ބުރުގެ ސުވާލުތައް ކޮންމެ ކެންޑިޑޭޓަކަށް އަޅުމެން ކުރިމަތިކޮށްލާނީ އަޅުގަނޑުގެ ކަނާތް ފަރާތުގަ މިހިރަ ގޮޅީގެ ތެރެއިން މި ނެގޭ ތިން ސުވާލު. އިނގޭތޯ؟ އަޅުމެން މި ބުރު މި ފަށަނީ ބަހުސް ފެށުމުގެ ކުރިން ދެ ކެންޑިޑޭޓުންގެ ހާޒިރުގަ ނެގުނު ގުރު ތަރުތީބުން. މިގޮތުން ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދަށް. ސުވާލަކީ، އާބާދީ އިތުރުވަމުންދާ މިންވަރުން މަޖިލިސްގެ މެމްބަރުން އިތުރުކުރަމުންދާ ދިޔުމާ މެދު ދެކެނީ ކޮން ގޮތަކަށްތޯ؟ އެއްވެސް ހާލެއްގައި އެއީ ކުރެވިގެންވާނެ ކަމެއް ނޫން. އާބާދީ އިތުރުވިޔަކަސް މަޖިލީސް މެމްބަރުން އިތުރުކުރާކަށް ނުޖެހޭ. މިހާރު އެއްވަރުވެސް އަޅުގަނޑުގެ ނަޒަރުގަ ބޮޑު. އެއީ އެއްވެސް ސަރުކާރަކަށް، އެއްވެސް ގައުމެއްގެ ސަރުކާރަކަށް އެވަރުގެ ބޮޑު ބުރައެއް ނޫފުލޭނެ. އަނެއްކާ އެބޭފުޅުން އަޅުގަނޑަށް ހީވަނީ މަޖިލީހަށް އަންނަ ބޭފުޅުން ރައްޔިތުންނަށް ހިދްމަތް ކޮށްދޭން ވަޑައިންނަވާފާ މި ހައްދަވަން ޖެހޭނެ ގޮތަކީ ރައްޔިތުންނަށް ހިދްމަތް ކޮށްދެއްވަން ބޮޑު މުސާރަ ނަންގަވަން ގެޔަށް ވަޑައިންނަވަންވީކީ ނޫން. އަނެއްކާ އެބޭފުޅުންގެ މުސާރަ ބޮޑުކުރަން މަސައްކަތް ކުރައްވަންވީކީ ނޫން. އަޅުގަނޑުގެ ނަޒަރުގަ މިހާރަށްވުރެން އިތުރުވެގެން ވެސް ނުވާނެ. އަޅުގަނޑަށް ވެގެން ވަންޏާ މިހާރު ހުރި އަދަދަށްވުރެން މަދުވެސް ކުރަން ބޭނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. ސުވާލަކީ އާބާދީ އިތުރުވުމުން މަޖިލީހުގެ އިތުރުވަމުންދާ ގޮނޑިތަކާ މެދު. މާލީ ސުވާލެއް، ފައިސާ އިތުރުވެ ހަރަދު ބޮޑުވުމާ ބެހޭ ގޮތުން ކަންބޮޑުވޭ ރައްޔިތުން. އެހެންނަމަވެސް މިކަމުގަ ހައްލަކީ ދިވެހިރާއްޖޭގަ މިހާރު ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުން ހިންގާ ބޮޑެތި ކަރަޕްޝަނާ ފަސާދަ ހުއްޓާލުން. މިލިއަން މިލިއަން ޑޮލަރު އެތައް ބިލިއަން ރުފިޔާއެއްގެ އާސަންދަޔާ އެ ހިދުމަތްތައް ރައްޔިތުންނަށް ނުދީ، ރައްޔިތުން ގައިގަ އެއިޑްސް ވައިރަސްއާ އެއިޑްސް ވެކްސިން ދީ، ރައްޔިތުން ހަލާކޮށް، މުޅި އައިޖީއެމްއެޗްގެ އެހެރީ އޮޓޯކްލޯވް މެޝިނާ މުޅި ތަން އެއޮތީ ގޮސް މަސްކަނޑާ ތަނަކަށްވުރެން ފެންވަރު ދަށްވެފަ. އެހެންވީމަ އެ ހަރަދުތައް ކުޑަކޮށް، ރާއްޖެއަށް މުދާ ނުވަތަ ސަރުކާރަށް ސަޕްލައި ކުރާ މުދަލުގަ އޭގަ ނުއަގު ބޮޑެތި އަގު ޖަހައިގެން އެ ކަރަޕްޝަނާ ފަސާދަ ހުއްޓާލާ އެކަންތައްތައް ކުރުމުން ލިބޭ އާމްދަނީ އެއީ ރައްޔިތުންނަށް އޭގެން ފައިދާ ކުރަނިވި ކަންތައްތަކަށް ވެގެންދާނެ. ރައްޔިތުން މަޖިލިސް ފުޅާވެ އަދި ގެއްގެންވެ ވަރަށް ކުޑަ ހަރަދެއް. އެހެންނަމަވެސް އެއީވެސް ހައްލެއް ގެންނަންޖެހޭ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. ދިވެހިންނަކީ ޒަމާނުއްސުރެ އެކުވެރި އެއްބައިވަންތަ ގޮތަކާ ދިރިއުޅެމުން އައި ބައެއް. އެހެންނަމަވެސް ފަހަކަށް އައިސް ރާއްޖެއަށް އައިސްފައިވާ ސިޔާސީ އަދި އިޖްތިމާޢީ ބަދަލުތަކާއެކު އެކަން ވަރަށް ބޮޑަށް ނެތިގެން ގޮސްފައިވޭ. ރައްޔިތުންގެ މަޖިލީހަށް ހޮވިވަޑައިގެންފިނަމަ، ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް ކޮން ގޮތަކަށްތޯ މަސައްކަތް ކުރައްވާނީ؟ ދިވެހިންނަކީ އެއްބައިވަންތަ ބައެއް، އެކުވެރި ބައެއް. މުޅި ދުނިޔޭގަ ތިބި އިންސާނުންނަކީ ވެސް އެއްބަޔަކު އަނެއްބަޔަކާ ނުލާ ނޫޅެވޭނެ ބައެއް. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގަ ފާއިތުވި ޒަމާނުގަ ރައްޔިތުންނަށް އެއްވެސް އަޅާލުމެއް ނެތި، އޯގާތެރިކަމެއް ނެތި ގެންދިޔުމުގެ ސަބަބުން ރައްޔިތުން ވަނީ ބިކަވެ، ހާލުގަ ޖެހިފަ، ގޭގެ ތެރެ ތޮއްޖެހި، ގޭގެ ތެރޭގަ ދިރިއުޅެން ކަމުނުދާ ތަންތަނަށް ވަނީ ގެދޮރު ވެފަ. އެކަމާ ގުޅިގެން އޭގެ މި ޒުވާނުންނާ މި މުޅި މުޖްތަމަޢުގެ ތެރޭގަ ތިބި ޒުވާނުން މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހި، މުޅި އާއިލާތައް ވަނީ ރޫޅިފަ. މިކަންކަން ރަނގަޅު ކުރެވޭނީ އަޅުގަނޑުމެން މި މަޖްލިސް ތެރޭގަ މި މަސައްކަތް ކޮށްގެން. އަޅުގަނޑު ރައްޔިތުން މަޖްލިހުގަ މިކަންތައްތައް ކުރާނަން. އަދި ދިވެހިރާއްޖޭގަ މިހާރު މި ޖެހިގެން އުޅޭ މަސްތުވާތަކެތީގެ ވަބާ މާލީ ނިޒާމްގެ ތެރެއިން ނައްތާލުމަށްޓަކާ އަޅުގަނޑު ގާނޫނު ހަދާ މަޖްލިހުގަ މިހާރު ހުރި ބިލްތައް ފާސްކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. ދިވެހިންނަކީ ވަރަށް އެކުވެރި ބައެއް. އެކަމު މި އެކުވެރިކަން ގެއްލިގެން މި ދިޔައީ އަޅުގަނޑު ހަމަ ތެދަށް ދަންނަވަނީ މިދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ. މިހާ ބޮޑަށް ދިވެހިންގެ އެކުވެރިކަން ބަދަލުވެ، ރުޅިއަށް ބަދަލުވެ، ނަފްރަތަށް ބަދަލުވީ ޕާޓީ ސިސްޓަމް އައިސްގެން. ޝައްކެއް ނެތް ޕާޓީ ސިސްޓަމް އަންނަން ޖެހޭނެ. އެކަމު އެ ރަނގަޅު ގޮތުގަ ނުގެނެވިގެން. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ގޮނޑިއަށް ހޮއްވަވާފަ ކަމަށް ވަނީ ވިއްޔާ ކުލަޔަކަށް، ސިފަޔަކަށް، ނޫނިއްޔާ ޕާޓީއަކަށް ނުބަލާ އަޅުގަނޑު މަސައްކަތް ކުރާނީ ހުރިހާ އެންމެންނާ އެކުގަ. މިހާރު އަޅުގަނޑު މި ހޮވެން މަސައްކަތް ކުރާއިރު އަޅުގަނޑު ފަހަތުގަ ގިނަވާނީ ކުލަޔަކަށް ނުބަލާ އައިސް އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރާ ބޭއްވާ ބޭފުޅުން. އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން، ހުރިހާ ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރައްވާ މި ދިވެހި ގައުމަކީ އެއްބައިވަންތަ، އެއްބައިވަންތަ ބައެއް ކަމުގަ ހައްދަވާ ދެއްވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ފަހު ފުރުސަތު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. މިހާރު ރާއްޖޭގަ މިހާރު ހުރި އިޖްތިމާޢީ ވަރަށް ގިނަ މައްސަލަތައް ހައްލުކުރުމަށް އިސްލާމީ ޝަރީޢަތް ފުރިހަމައަށް ތަންފީޒު ކުރަން ޖެހޭ ކަމަށް ބައެއް މީހުން ބުނޭ. އެކަމާ މެދު ދެކެވަޑައިގަންނަވަނީ ކޮން ގޮތަކަށްތޯ؟ އަދި ރައްޔިތުން މަޖިލީހަށް ހޮވިވަޑައިގެންފިނަމަ މިކަމާ މެދު މަސައްކަތް ކުރައްވާނީ ކޮން ގޮތަކަށްތޯ؟ ރާއްޖޭގަ މިހާރު މިއޮތީ ތިން ބާރު ވަކިވެފަ. ރައްޔިތުން މަޖިލީހަށް ވެސް އެހެން ބާރަކަށް އަރައެއް ނުގަނެވޭނެ. އަޅުގަނޑުމެންނަކަށް ގޮހެއް ފަނޑިޔާރުންނެއް ހައްޔަރެއް ނުކުރެވޭނެ، ނޫނިއްޔާ އެހެން ކަމެއް ނުކުރެވޭނެ. ތިން ބާރު ވަކިވެފަ ބާއްވައިގެން ވެސް މިކަންތައްތައް ކުރުމަށް ރައްޔިތުން މަޖިލީހު ތެރެއިން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އެހީވެދޭނެ. އެކަމަށް ބޭނުންވާ ގާނޫނުތައް ހެދޭނެ. އެކަން ކުރީމަ ހުންނާނީ ރަނގަޅަށް. ރައްޔިތުން މަޖިލީހުން އަޅުގަނޑު ހޮއްވަވާފަ ކަމަށް ވަނީ ވިއްޔާ، އަޅުގަނޑު ހަމަ އަބަދުވެސް މަސައްކަތް ކުރާނީ ރައްޔިތުންނަށް ލާބަހުރި، ރައްޔިތުންނަށް ބޭނުންވާ އެކި އެކި ކަންތައްތަކުގަ ވޯޓް ދީގެން އެ ކަންތައްތައް ފާސްކުރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. އަދި ސުވާލަކީ އިޖްތިމާޢީ މައްސަލަ އިސްލާމީ ޝަރީޢަތުގެ ތެރެއިން ހައްލު ކުރުން. އަދި ވަރަށް ރަނގަޅު ސުވާލެއް. އިޖްތިމާޢީ މައްސަލަޔަށް މުޅި އިސްލާމީ ޝަރީޢަތުން ހައްލެއް ގެނެވޭނީ ނަޒާހަތްތެރި ފަނޑިޔާރުގެ ގާއިމްކޮށްގެން، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެއަކީ އަބުރުވެރި ފަނޑިޔާރުގެއަކަށް ހަދައިގެން، ދައުލަތުން ރައްޔިތުންނަށް ލިބެންޖެހޭ އިންސާފު ލިބިދެވޭ ވަރު ފަނޑިޔާރުގެ ގާއިމްކޮށްގެން، ރައްޔިތުންގެ ބޯހިޔާވަހިކަމާ އެމީހުންނަށް ލިބިދޭންޖެހޭ ގުދުރަތީ ވަސީލަތްތައް އެމީހުންނަށް ފޯރުކޮށްދީ، އަދި އިންސާފު ކޯޓްތަކު ތެރެއިން ގާއިމްކޮށްދީ، އަދުލުވެރި ދައުލަތެއް ބިނާ ކުރެވިގެން، އަދުލުވެރި ފަނޑިޔާރުންނާ އަދުލުވެރި ވެރިން މި ގައުމުގަ ބައިތިއްބައިގެން މަގުމަތިން ބަޣާވާތްކޮށްގެން އަރާ، ބަނޑޭރިގެ ގާއުކާ ރައްޔިތުންނަށް އަނިޔާކޮށް، މަގުމަތީ މި ރައްޔިތުން ވައްޓާ ކޮޅުފައިން ތަޅާ މިފަދަ ނޭއްގާނީ ސަރުކާރަކުން އަދި ވެރިން ތިބެގެންނެއް މިކަން އިޖްތިމާޢީ ހައްލެއް ނުލިބޭނެ. ބަނޑޭރިގެޔާ މުޅި ތާނގަ ސިފައިންގޭގަ ތިބި ކުށް ކޮށްފައިވާ މުޖްރިމުން، އެ މުޖްރިމުން ބޭރުކޮށް ރައްޔިތުން، ރައްޔިތުންގެ ވެރިކަމެއް ގާއިމު ކޮށްގެން ނޫނީ މިރާއްޖެއަށް ސުލްހަ މަސްލަހަތެއް ނާންނާނެ. ޝުކުރިއްޔާ. އިޖްތިމާޢީ ހައްލެއް ވެސް ނާންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތައް ވެސް ނިމިގެން މިދިޔައީ. ދެން އަޅުގަނޑު ކޮންމެ ބޭފުޅަކަށް ނިންމާލުމުގެ ގޮތުން އެއްޗެއް ވިދާޅުވުމުގެ ފުރުސަތު އަރުވާނަން. އަޅުގަނޑުމެން މި ފުރުސަތު ވެސް މި އަރުވަނީ ކެންޑިޑޭޓުން ހާޒިރު ނެގުނު ތަރުތީބުން. މިގޮތުން ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1 އަސްމާ ރަޝީދު. ﷲ އިރާދަކުރެއްވިއްޔާ މި ގޮނޑިއަށް، މާފަންނު މެދު ދާއިރާ ގޮނޑިއަށް ކެންޑިޑޭޓް ނަމްބަރު 1 އަޅުގަނޑު އަސްމާ ރަޝީދު ހޮއްވަވާފި ކަމަށް ވަނީ ވެއްޖިއްޔާ، އަޅުގަނޑު އަބަދުވެސް މަސައްކަތް ކުރާނީ ތިޔަބޭފުޅުންގެ ހައްގުގަ، ތިޔަބޭފުޅުންނާ އެއްކޮށް، މާފަންނު މެދު ދާއިރާއަކީ ނަމޫނާ ދާއިރާއަކަށް އިރާދަކުރެއްވިއްޔާ ހަދާދޭނަން. ހުރިހާ ބޭފުޅުންގެ އަޑު އަހާނަން، ހުރިހާ އެންމެންނާ އެއްކޮށް މަސައްކަތް ކުރާނީ. ހާއްސަކޮށް ވަޒީފާ ނުލިބިފައި މަގުމަތީގަ އެއުޅޭ ކުދިންނަށް، އެކުދިން ގެނެސް އެކުދިން އިސްލާހުކޮށް، އެކުދިންނަށް ވަޒީފާ ހޯދާ ދޭނެ ފުރުސަތު އަޅުގަނޑު ﷲ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުގެ ތެރެއިން ހޯދާ ދޭނަން. އަނެއްކޮޅުން ގެދޮރުގެ ދަތިކަން ލިބިފައި ތިބި ވަރަށް ގިނަ ބަޔަކު މާފަންނު މެދު ދާއިރާއަކީ އެންމެ ތާށިކޮށް، އެންމެ ނިކަމެތިކޮށް ދިރިއުޅޭ މީހުން، އެމީހުންނަށް ގެދޮރު ހޯދާ ދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އަދި އެއާ އެއްކޮށް، މާލޭ ދަފްތަރުގައި ތިބި އެތައް ހާސް ބަޔަކަށް ގެދޮރު ނެތިފަ ތިބި، ބިކަވެފަ ތިބި ބައެއް ﷲ އިރާދަކުރެއްވިއްޔާ މަޖިލީހަށް ހުށަހަޅައިގެން ވެސް އެމީހުންގެ ކަންތައްތައް ހައްލުކުރަން މަސައްކަތް ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. މާފަންނު މެދު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އާދެ، އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ މާބަނޑު އަންހެނެއް ގަޔަށް އެއިޑްސް ލޭ އެޅިތަން. 100 ދުވަހުގެ ވައުދުތަކެއް ނުފުއްދުނު. އައިޖީއެމްއެޗާ ރާއްޖޭގެ ސިއްހީ އެކި އެކި މަރުކަޒުތައް ވަނީ ބޮއްސުންލާފަ. އެހެންވީމަ އެ ހިދުމަތްތަކެއް ނުލިބޭ، އާސަންދަ ވަނީ މެދުކެނޑިފަ. ރާއްޖޭގެ ސިއްހީ ފަރުވާއާ މި ހުރިހާ އެއްޗަކީ އިންސާނީ ދިރިހުރުމަށްޓަކާ ވަރަށް، ދިވެހިން ދިރިހުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މި ކަންތައްތައް ހައްލުކުރުމަށްޓަކާ އަދި ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާއަށް ދިވެހިރާއްޖޭން ކޮރަޕްޝަން ނައްތާލުމަށް މާފަންނު ދެކުނު ދާއިރާގަ މިހާރު އެހެރަ ބޮޑުގެ އަޅާނަމޭ ބުނެ އެކި ފަހަރުމަތިން ވައުދުވަމުން ގޮސް، އަޅުގަނޑު މިދިޔަ އަހަރުވެސް ބަޖެޓުގަ ޖެހި، އޭ ކުރީ އަހަރުވެސް ޖެހި ބަޖެޓުގަ ޖެހި، އޭ ކުރިޔަސް ރައީސް ނަޝީދުވެސް އެތަން 150 ފްލެޓް އަޅަން މިހާރުވެސް ލިޔުން ދީފަ ވާނީ މާފަންނު ދެކުނު ދާއިރާގެ ރައްޔިތުން އެއްގޮތަކަށްވެސް ވަކާލާތެއް ނުކުރައްވާ އަޅުގަނޑު އިދިކޮޅު ކެންޑިޑޭޓް. އެހެންވީމަ އަޅުގަނޑަށް މާފަންނު މެދު ދާއިރާ މަސައްކަތް ކޮށްދެވޭނީ އަޅުގަނޑު ފެށުނީއްސުރެ މާފަންނު މެދު ދާއިރާގަ، ކުރީގެ މާފަންނު ދެކުނު ދާއިރާ، މިހާރު މާފަންނު މެދު ދާއިރާ. އެހެންވީމަ އަޅުގަނޑަށް ވޯޓެއް ދެއްވުން އެދެން. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކައަކީ ރަނގަޅު ސިއްހަތަކާ ރަނގަޅު ދިރިއުޅުމެއް ހޯދަން ބޭނުން ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެމްޑީޕީގެ ތިލަފަތަށް ވޯޓް ދެއްވާށޭ. ކެންޑިޑޭޓް ނަމްބަރު 2 އިބްރާހިމް ރަޝީދު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހިސާބުން މާފަންނު މެދު ދާއިރާގެ ބަހުސް ނިމުމަކަށް މި ދެބޭފުޅުންވެސް ވަޑައިގެން އަޅުގަނޑުމެން ދެއްވި ވަގުތުކޮޅަށްޓަކާ ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މަޖިލިސް ބަހުސްގެ އެންމެ ފަހުގެ މައުލޫމާތު ތިބޭފުޅުން ހޯދަން އަޅުގަނޑުމެންގެ ވެބްސައިޓް mbc.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި ހަމައެހެންމެ މަޖިލިސް ކޮންމެ ބަހުސެއް ނިމޭތާ 2 ގަޑިއިރު ތެރޭގަ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލް ޓެލެވިޒަން މޯލްޑިވްސް ޗެނަލުން ފެނިވަޑައިގަންނަވާނެ ކަންވެސް އެންމެހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަދި އަޅުގަނޑުމެން މިގަޑީގެ ބަހުސް ނިންމާލާ މި ވަކިވެލަނީ. މެންދުރު 2 ގަޑި ބައިގަ އަޅުގަނޑުމެންގެ ޓީމުން މާފަންނު ދެކުނު ދާއިރާގެ ބަހުސާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނެ ކަމުގެ އުއްމީދު ދެމުން އެ ބަހުސަށް ތި އެންމެހާ ބޭފުޅުން އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014.